కష్టాలు కన్నీళ్లు ఎవరికుండో చెప్పండి. అలానే ఏడుస్తూ కూర్చుంటామా? ముందున్న జీవితాన్ని ఆపేస్తామా? ఒక్కసారి సిరివెన్నెల గారు ఏం చెప్పారో వినండి. నిన్నటి నీడలే కను పాపని ఆపితే రేపటి వైపుగా నీ చూపు సాగదుగా. చుట్టమల్లె కష్టమొస్తే కళ్ళు నీళ్ళు పెట్టుకుంటూ కళ్ళు కడిగి స్వాగతించకు. ఒక్క చిన్న నవ్వు నవ్వి సాగనంపకుండా లేనిపోని సేవ చెయ్యకు. మినుగురులా మిలమిల మెరిసే దరహాసం చాలు కదా. ముసురుకునే నిసి విలవిలలాడుతూ పరుగులు తీయదా. నవ్వే నీ కళ్ళలో లేదా జాబిలి, నవ్వే ముంగిళ్ళలో రోజు దీపావళి. సంతోషం సగం బలం హాయిగా నవ్వమ్మా. ఆ సంగీతం నీ తోడై సాగవే గువ్వమ్మా.